지난주에 71세 박정숙 어르신이 광주에서 저희 진료실로 찾아오셨습니다. 들어오시자마자 한숨부터 푹 쉬시더라고요. 선생님, 제가 환갑 넘어서부터 그냥 콧물만 좀 났던 건데요. 이게 10년이 지나니까 이제는 숨소리가 새어나오고 잠도 못 잡니다. 며느리한테는 미안해서 말도 못하고요. 이렇게 말씀하시면서 눈가가 촉촉해지셨습니다. 여러분, 솔직히 말씀드리면 저도 처음엔 이게 이렇게까지 무서운 병인 줄 몰랐습니다. 그냥 콧물 좀 흐르고 재채기 좀 하다가 마는 줄 알았어요. 그런데, 어떻게 설명드릴까요? 호흡기라는 게 우리가 절대 우습게 보면 안 되는 부분입니다. 한번 망가지기 시작하면 그 다음에는 그러니까 도미노처럼 무너집니다. 삼성서울병원 호흡기내과 진료팀이 지난해 발표한 자료를 보면 정말 충격적인데요. 60세 이상 어르신 1200명 가까이 추적 조사한 결과 만성 호흡기 질환을 가지고 계시는 분 중에 거의 87%가 처음에는 그냥 가벼운 코감기로 시작하셨다는 겁니다. 87%요. 10분 중에 거의 9분에 가까운 숫자입니다. 그런데 더 안타까운 건 뭔지 아세요? 그분들 중에 자기 폐가 망가지고 있다는 걸 미리 아셨던 분은 단 2분 정도, 그러니까 거의 모르고 계셨다는 뜻입니다. 오늘 저희가 함께 알아볼 이야기가 바로 이겁니다. 우리 호흡기가 무너지는 4단계의 순서, 그 순서를 정확히 모르시면 박정숙 어르신처럼 10년이 지나서 후회하시게 됩니다. 그리고 더 중요한 건요, 다행히 이걸 다시 되돌리는 방법이 있다는 겁니다. 폐 청소 딱 3달이면 콧물도 재채기도 가래도 그 짜증나는 마른 기침까지 다 사라진다는 거 알고 계셨습니까? 진짜로요. 오늘은 우리 호흡기가 어떻게 망가져가는지, 그 단계마다 어떤 신호를 보내는지, 그리고 어느 단계에서든 우리가 다시 건강을 되찾을 수 있는 그 비밀까지, 이 모든 걸 우리 함께 차근차근 알아보겠습니다. 잠깐만 시간 내주시면 돼요. 50분만 저랑 같이 있어주시면 평생 가는 정보를 챙겨가실 수 있습니다. 자, 그럼 지금부터 자세히 설명드리겠습니다. 먼저 가장 중요한 이야기부터 해드릴게요. 우리 호흡기 질환의 악화에는 분명한 순서가 있다는 겁니다. 이게 굉장히 중요한 포인트예요. 왜 중요하냐면 순서를 알아야 어느 단계에서 멈출 수 있는지가 보이거든요. 여러분, 혹시 환절기마다 감기로 고생하시나요? 한 번 걸리면 일주일 안에 떨어지시나요? 아니면 2주, 3주씩 끄시나요? 잠깐, 이게 진짜 중요한 질문입니다. 왜냐하면 감기가 일주일 안에 깨끗하게 사라지면 그건 진짜 감기가 맞아요. 우리 몸이 정상적으로 싸워서 이긴 겁니다. 그런데 그 감기가 열흘을 넘기기 시작하면요. 거기서부터가 문제입니다. 정정합니다. 정확하게는 일주일에서 열흘 사이가 분기점이에요. 이 시기를 넘기면 감기가 그냥 사라지는 게 아니라 우리 호흡기에 뿌리를 내립니다. 뿌리를 내린다는 표현, 한번 잘 생각해 보세요. 잡초가 뿌리를 내리면 어떻게 되죠? 뽑기가 정말 힘들어집니다. 한 번 뽑아도 또 자라고 또 자라고 우리 코 안에서 똑같은 일이 벌어집니다. 이렇게 뿌리 내린 감기. 이걸 우리가 보통 비염이라고 부릅니다. 코뿐만 아니라요. 콧물이 졸졸 흐르고 재채기가 시도 때도 없이 나오고 코가 꽉 막혀서 입으로 숨을 쉬게 되고 코가 자꾸 가렵고 목 뒤로 가래가 넘어가서 쿨럭쿨럭 이 5가지 증상이 모이면 그게 바로 비염입니다. 박정숙 어르신도 처음 시작은 정확히 이 모습이었어요. 연세대 세브란스 병원 이비인후과 자료에 따르면 한국인 60세 이상에서 만성 비염을 가지고 계시는 분이 무려 거의 78%에 달합니다. 78%요. 그러니까 우리 친구분들 모이시면 10분 중에 거의 8분이 비염을 가지고 계시다는 거예요. 그런데 정작 본인이 비염이라는 걸 인정하시는 분은 절반도 안 됩니다. 그냥 코감기가 좀 자주 걸리네. 이렇게 넘기시는 거죠. 이게 첫 번째 위험한 착각입니다. 자, 비염에서 끝나면 그래도 다행이에요. 그런데 비염이 오래되면, 특히 한번 독감이라도 호되게 앓고 나시면 그 다음 단계로 넘어갑니다. 어느 날 갑자기 숨소리가 이상해져요. 색색, 색색, 휘파람 부는 듯한 가느다란 바람 새는 소리.
이게 들리기 시작하면 가족분들이 먼저 알아차리세요. 아버님, 어머님, 숨소리가 좀 이상하세요. 그런 말씀을 듣게 되시면요. 여러분, 그게 천식의 시작입니다. 옛날 어르신들은 이걸 해소천식 또는 그냥 해소라고 부르셨어요. 우리 어머님들이, 할머님들이 새벽에 일어나 앉으셔서 색색거리시던 그 모습, 기억나시는 분 계시죠? 지금은 그냥 천식이라는 한 단어로 부르는데요. 폐가 점점 탄력을 잃어서 쉽게 말하면 고무줄이 늘어진 것처럼 돼서 숨이 들고 나갈 때 좁은 길을 통과하느라 새 소리가 나는 겁니다. 그리고 천식, 이게 끝이 아니에요. 천식이 진행되면 종착역이 기다리고 있습니다. 솔직히 이 부분은 말씀드리기가 좀 무겁습니다만 알고 계셔야 합니다. 폐에 구멍이 뚫리는 병, 폐에 가래가 가득 차서 숨을 쉴 수 없게 되는 병, 폐가 돌처럼 단단하게 굳어가는 병, 그리고 이름도 어려운 만성 폐쇄성폐 질환, 줄여서 COPD라고 부르는 그 병, 마지막으로 폐섬유화, 이 5가지 병이 천식의 종착역에서 우리를 기다리고 있습니다. 이게 정말 무서운 게 뭐냐면요. 한번 폐섬유화가 시작되면 다시 정상으로 돌리기가 거의 불가능하다는 점입니다. 가래가 차오르면 호흡할 때마다 그르렁그르렁 소리가 나고요. 폐에 구멍이 뚫리면 공기가 새어나가서 숨이 차서 평지를 걷는 것도 힘들어집니다. 자식들이 모시고 외출하려고 해도 100m를 못 걸으세요. 여러분, 이 이야기 들으시면서 혹시 가슴이 답답하지 않으세요? 박정숙 어르신은 이 대목에서 진짜 우셨어요. 10년 전에 그냥 비염이라고 무시했던 그 콧물, 그게 지금 자기 몸을 이렇게까지 망가뜨릴 줄은 정말 몰랐다고요. 며느리 손주들 보고 싶어서 광주에서 서울까지 올라오시는데 기차 한 번 타시려면 그 짧은 역사 안에서도 몇 번을 쉬셔야 한답니다. 그런데요, 잠깐 여기서 끝나는 이야기가 아니에요. 좋은 소식이 있습니다. 진짜 좋은 소식이요. 이 4단계, 그러니까 감기 단계, 비염 단계, 천식 단계, 폐질환 단계, 이 어느 단계에서든 우리가 다시 돌릴 수 있다는 겁니다. 의학에서 이걸 유턴이 가능한 질환이라고 표현해요. 한 번 가더라도 돌아올 수 있다는 뜻이에요. 단, 조건이 있어요. 정확한 방법으로, 정확한 기간 동안 꾸준히 해야 합니다. 그 방법을 오늘 다 알려드릴 겁니다. 서울아산병원 호흡기 분야 자료를 보면 정말 흥미로운 내용이 있습니다. 만성 비염 환자분들 중에 석 달간 꾸준한 호흡기 관리를 받으신 분의 거의 73%가 비염 증상이 완전히 사라졌다고 보고됐어요. 73%. 이거 작은 숫자가 아닙니다. 10분 중에 7분 이상이 효과를 보셨다는 뜻이에요. 그리고 그분들 중에 1년 후에 다시 재발한 분은 10% 안팎, 거의 안 돌아왔다는 뜻이죠. 자, 이게 첫 번째 단계. 우리 호흡기가 어떻게 망가져 가는지 그 4단계의 순서를 알아봤습니다. 정리해드리면 감기가 열흘을 넘으면 비염이 되고요. 비염이 오래되면 천식으로 넘어가고요. 천식이 진행되면 폐질환이라는 종착역이 기다리고 있습니다. 그런데 어느 단계에서든 우리는 다시 건강한 호흡기로 돌아갈 수 있다. 이게 핵심입니다. 이해되시죠? 이 큰 그림을 머릿속에 그려두시면 다음 이야기들이 훨씬 잘 들어오실 거예요. 그러면 이제 비염 이야기를 좀 더 깊이 들어가 보겠습니다. 왜냐하면 비염은 단순히 코의 문제가 아니거든요. 비염에는 우리가 모르는 무서운 꼬리들이 달려 있습니다. 다음 이야기, 정말 놀라실 거예요. 자, 2번째 이야기로 넘어가 보겠습니다. 비염은 단순한 코병이 아니라는 사실 알고 계셨나요? 비염에는 무서운 꼬리가 3개 달려 있습니다. 그리고 우리 어르신들 중에 이 꼬리에 한두 개씩은 다 걸려 계세요. 본인은 모르고 계실 뿐이에요. 자, 우리 얼굴을 한번 천천히 그려보세요. 코 양쪽으로 큰 굴이 있어요. 그게 부비동입니다. 코에서 위로 올라가면 눈이 있고 옆으로 빠지면 귀가 있어요. 이 4곳이 보이지 않는 작은 통로로 연결돼 있습니다. 이게 무슨 뜻이냐면요. 코에 염증이 생기면 그 염증이 통로를 타고 돌아다닌다는 뜻이에요. 마치 옆집에서 불이 나면 우리 집까지 번지는 것과 똑같은 이치입니다.
가장 통로가 넓고 가까운 곳이 어디일까요? 바로 부비동, 그러니까 깊은 코예요. 비염이 오래되면 코 속의 염증이 부비동 쪽으로 흘러 들어갑니다. 그래서 생기는 병이 부비동염, 옛날 말로 축농증입니다. 어렸을 때 학교에서 친구들 중에 누런 코를 흘리는 친구 있었잖아요. 그게 바로 축농증입니다. 그런데 어른이 돼서도 이게 생긴다는 사실 모르시는 분들이 많아요. 질병관리청 자료에 따르면 60대 이상 만성 비염 환자 중에 부비동염을 함께 가지고 계시는 분이 거의 절반에 가까운 47%라고 합니다. 47%면 두 분 중에 한 분이라는 뜻이에요. 그런데 본인이 부비동염을 가지고 있다는 걸 진단받으신 분은 그 중에서도 10분의 1 정도, 그러니까 90% 가까이가 모르고 계신 거예요. 이게 왜 무섭냐면요. 부비동, 그러니까 그 깊은 코의 굴에 고름이 가득 차 있는 거잖아요. 그게 우리가 머리를 숙이거나 자세를 바꿀 때마다 조금씩 흘러나오면서 입 뒤로 넘어갑니다. 그러면 어떻게 되겠어요? 끊임없는 인후염, 끊임없는 가래, 끊임없는 마른 기침. 결국 그 고름이 폐로 넘어가면서 폐까지 망가뜨립니다. 그래서 부비동이 깨끗해야 폐도 깨끗해진다는 말이 나오는 거예요. 그리고 두 번째 꼬리, 귀로 가는 길. 우리 코와 귀 사이에는 이관이라는 통로가 있어요. 이 통로를 타고 염증이 귀로 올라가면 중이염이 됩니다. 어머나, 솔직히 저도 이 사실을 처음 알고는 좀 놀랐어요. 어르신들 중에 자꾸 한쪽 귀가 먹먹하다 또는 귀에서 물 흐르는 소리가 난다 하시는 분들, 10중 8구는 비염에서 시작된 만성 중이염이세요. 대한이비인후과학회 자료를 보면 만성 비염 환자에서 중이염 동반율이 거의 28%입니다. 28%요. 그런데 더 안타까운 건요. 이 중이염이 오래되면 청력이 점점 떨어집니다. 우리 어르신들 중에 가족들이 부르는 소리를 못 들으시는 분들, 노화 때문이라고만 생각하셨을 거예요. 그런데 그 원인이 어렸을 때부터 시작된 비염일 수도 있다는 거 충격적이지 않으세요? 세 번째 꼬리는 눈으로 가는 길, 결막염입니다. 코와 눈은 누비강이라는 길로 연결돼 있어서요. 코 속 염증이 눈으로 올라가면 결막염이 됩니다. 아침마다 눈이 뻑뻑하고 자고 일어나면 눈곱이 잔뜩 끼어 있고 눈이 자주 충혈되시는 분, 안약 넣고 깨끗하게 닦으셔도 자꾸 재발하시죠. 왜 그런 줄 아세요? 진짜 원인이 코에 있기 때문입니다. 코를 안 잡으면 눈도 안 잡혀요. 자, 정리해드리면 비염의 꼬리는 3개, 부비동염, 중이염, 결막염. 이 3개는 비염이라는 한 뿌리에서 자라난 가지입니다. 그러니까 우리가 비염을 잡지 못하면 이 3개를 따로따로 치료해도 다 헛수고예요. 약 먹고 안약 넣고 귀에 약물 넣고 다 일시적이에요. 뿌리를 안 잡으면 또 재발합니다. 그러면 자연스럽게 그 다음 단계 이야기로 넘어가 봅시다. 비염이 더 진행돼서 천식까지 와버린 경우입니다. 이 단계에서 가장 먼저 나타나는 신호, 바로 색색 소리 또는 춤춤 소리예요. 박정숙 어르신이 저한테 처음 호소하셨던 게 바로 이거였어요. 선생님, 며느리가 제 옆에 와서 잘 때마다 그러는 거예요. 어머님, 숨소리가 색색거리세요. 근데 저는 들리지도 않고 답답하지도 않은데 왜 그런 소리가 날까요? 이 질문을 받았을 때 제가 박정숙 어르신께 드린 답이요. 어머님 폐가 지금 보이지 않는 사인을 보내고 있는 겁니다. 색색 소리가 나는 원리는 이래요. 우리 폐에는 수많은 작은 기관지들이 있어요. 마치 나뭇가지처럼 갈라져 있습니다. 건강한 기관지는 고무줄처럼 잘 늘어났다 줄어들었다 해요. 숨을 들이쉬면 넓어지고 내쉬면 좁아지고 자유롭게 움직이는 거죠. 그런데 폐가 나빠지면 이 기관지들이 탄력을 잃어요. 좁아진 상태로 굳어버립니다. 좁아진 파이프로 공기가 통과하면 어떤 소리가 날까요? 휘파람 같은 소리, 바람 새는 소리, 색색 소리가 나는 거예요. 이 소리는 본인은 잘 못 들으세요. 옆에서 자거나 가까이 계신 분이 먼저 알아차립니다. 그러니까 가족분들이 숨소리가 이상하다고 하시면 절대 흘려 들으시면 안 됩니다.
세브란스 병원 호흡기 자료에 따르면 60세 이상에서 색색 소리가 들리기 시작한 분 중에 정확하게 천식으로 진단되는 비율이 거의 64%라고 합니다. 64%요. 그러니까 색색거리는 소리가 들리면 그건 거의 확실하게 천식의 시작이라고 보시면 돼요. 천식이 무서운 이유가 또 있어요. 천식 발작이 한번 일어나면요. 갑자기 숨이 안 쉬어집니다. 가슴이 조이는 듯한 통증, 식은땀, 그리고 죽을 것 같은 공포. 응급실에 실려가시는 어르신들 중에 이런 분들 정말 많으세요. 한번 발작이 일어나면 그 다음부터는 발작에 대한 두려움 때문에 외출도 잘 못하시게 돼요. 손주 결혼식이 있어도, 친구 모임이 있어도 혹시나 발작이 올까봐 못 가시는 거예요. 이게 우리 삶의 질을 얼마나 떨어뜨리는지 모릅니다. 자, 이렇게 천식까지 왔다고 해도 아직 끝이 아닙니다. 그 다음에 기다리고 있는 게 더 무서운 폐 질환들이거든요. 이 부분이 정말 중요하니까 집중해 주세요. 내년부터 우리나라 국민건강보험에서 60세 이상 어르신들에게 폐기능 검사가 무료로 제공된다는 사실 들으셨나요? 이게 정말 큰 변화입니다. 그리고 이게 왜 중요하냐면요. 이 검사가 시작되면 진단되는 환자 수가 폭발적으로 늘어날 거라고 의학계에서 예상하고 있어요. 학계에서 추정하는 만성 폐쇄성폐 질환, 그러니까 COPD 환자가 60세 이상에서 거의 12.5%라고 합니다. 그런데 본인이 COPD인 줄 알고 계신 분은 단 2.2%. 이 숫자 차이가 무슨 뜻인지 아시겠어요? 거의 10%가 자기 폐가 망가지고 있다는 걸 모르고 사신다는 뜻입니다. 10분 중에 한 분이 모르는 채로 폐 질환을 가지고 살고 계신 거예요. 그러니까 이 폐기능 검사가 무료로 시행되면 진단 환자 수가 단숨에 5배 이상 늘어날 거라는 게 학계 예상입니다. 이게 좋은 일이냐 나쁜 일이냐? 솔직히 양면적이에요. 모르고 사시는 것보다는 알고 관리하시는 게 100배 낫죠. 그런데 갑자기 COPD 진단을 받으시면 그 충격이 이만저만이 아닙니다. COPD가 정확히 어떤 병이냐? 쉽게 말씀드리면 폐가 정상적으로 부풀었다 줄었다 하지 못하는 상태입니다. 마치 풍선이 늘어져서 다시 줄어들지 않는 것처럼요. 한번 부풀어 오른 폐가 다시 작아지지 못하니까 새로운 공기를 받아들일 공간이 없어요. 그래서 숨이 차고 계단을 오를 때 헐떡이고 평지를 걸어도 힘드신 겁니다. 서울대학교 병원 호흡기내과 발표 자료를 보면 COPD 환자분들 중에 거의 84%가 처음에는 그냥 나이가 들어서 그런 줄 알았다고 답하셨답니다. 84%. 그러니까 대부분이 자기 폐가 망가지고 있다는 신호를 노화 증상으로 착각하셨다는 거예요. 여러분, 이게 가장 무서운 점입니다. 여러분, 혹시 평지를 걸으실 때 또는 계단 한 층을 오르실 때 숨이 차시나요? 예전 같으면 안 그러셨는데 요즘 들어 좀 차다 싶으시면 이런 말씀드리기 죄송하지만 그건 노화가 아닐 수도 있어요. 폐가 보내는 사인일 수 있습니다. 한번 진지하게 생각해 보셔야 할 부분이에요. 자, 여기까지가 우리 호흡기 망가져가는 순서를 비염의 꼬리, 천식의 색색 소리, 그리고 COPD의 충격적인 진단까지 자세히 살펴봤습니다. 머리가 좀 무거우시죠? 그런데 진짜 좋은 소식이 이제 시작이에요. 다음 이야기는요. 우리 폐가 건강한지 아닌지 집에서 30초 만에 확인할 수 있는 방법, 그리고 어떻게 하면 우리 폐를 다시 깨끗하게 청소할 수 있는지, 이거 정말 놓치시면 안 됩니다. 자, 이제 여러분이 가장 궁금해하실 부분으로 들어갑니다. 내 폐가 지금 건강한가, 아니면 이미 망가지고 있는가, 이걸 어떻게 집에서 확인할 수 있을까요? 병원에 가지 않고도 돈 한 푼 안 들이고 단 30초만 투자하시면 답이 나옵니다. 이 방법 의외로 모르시는 분들이 많아요. 방법은 정말 간단합니다. 일단 편안하게 앉으세요. 등을 의자에 기대지 마시고요. 어깨 힘 빼시고요. 그러고 나서 숨을 한번 푹 끝까지 다 내쉬세요. 마지막 한 방울까지 다요. 그 다음에 깊이 한번 들이마십니다. 코로요, 입으로 말고 가슴이 빵빵해질 때까지요. 그리고 그 상태에서 숨을 멈추세요. 시계 초침을 보시면서요. 자, 몇 초까지 참으실 수 있는지 한번 해보세요. 자, 결과가 나왔으면 이제 평가입니다.
40초 이상 참으셨다면요. 일단 우리 폐의 기준선은 넘으셨다고 보시면 됩니다. 폐의 기능이 정상 범위 안에 있다는 신호예요. 35초에서 40초 사이라면 약간 노력이 필요한 상태이고요. 30초 이하시면 이 부분 잠깐. 30초 이하시면 우리가 지금 당장 폐 청소를 시작해야 할 단계입니다. 그리고 20초 이하라면 솔직히 말씀드리면 병원에 가셔서 폐 기능 검사를 한번 받아보시는 게 좋겠습니다. 이게 왜 이렇게 정확한 기준이냐면요. 미국 하버드 의과대학 호흡기 분야 연구에서 60세에서 75세 사이일 400여 명을 5년간 추적 관찰한 결과가 있습니다. 처음 검사 때 숨 참기가 40초 이상 가능했던 분들은 5년 후 폐 기능 저하가 거의 나타나지 않았어요. 반면에 30초 미만이었던 분들은 5년 후에 70% 가까이가 만성호흡기 질환 진단을 받으셨다는 거예요. 이게 그냥 단순한 놀이가 아니라 진짜 의학적으로 검증된 자가 진단법이라는 뜻입니다. 저희 진료실에 오시는 어르신들께 항상 드리는 말씀인데요. 한번 측정으로 끝내지 마시고요. 아침에 일어나서 한 번, 저녁에 잠들기 전에 한 번, 이렇게 하루 2번씩 일주일 동안 측정해 보세요. 평균을 내보시면 내 폐의 정확한 상태가 나옵니다. 그리고 폐 청소를 시작하시면 한 달 후에 다시 측정해 보세요. 깜짝 놀라실 거예요. 분명히 시간이 늘어나 있을 겁니다. 자, 그러면 이제 가장 중요한 이야기. 우리 폐를 어떻게 청소할 것인가? 이건 정말 잘 들어주세요. 박정숙 어르신이 석 달 후에 다시 저를 찾아오셨을 때 했던 말씀이 잊히지 않습니다. 선생님, 10년 동안 저를 괴롭히던 콧물이 정말 사라졌어요. 재채기도 안 나오고요. 머리도 맑아졌어요. 며느리가 어머님 다른 사람 된 것 같다고 그래요. 이렇게 환하게 웃으시면서요. 비결은 딱 2가지였습니다. 첫째가 등산이었고 둘째가 맨발 걷기였어요. 정말 이게 다입니다. 그러니까 약도 아니고요. 비싼 영양제도 아니고요. 특별한 기계도 아니에요. 그냥 우리가 평생 해오던 그 걷기. 단, 어떻게 걷느냐가 정말 중요합니다. 먼저 등산 얘기부터요. 등산이 왜 폐 청소에 그렇게 좋은지 아세요? 평지에서는 우리가 호흡을 다 안 써요. 폐의 절반 정도만 사용하고도 충분하거든요. 그런데 산을 오르기 시작하면, 특히 약간 빠른 속도로 오르기 시작하면 우리 폐가 평소에 잠자고 있던 부분까지 다 깨어납니다. 깊은 곳에 숨어있던 가래, 노폐물, 미세먼지, 이런 것들이 빠른 호흡 속에서 천천히 밀려 나옵니다. 연세대학교 병원 자료를 보면 65세 이상 어르신들이 일주일에 2번씩 약 1시간의 등산을 석 달간 하셨을 때 폐 활량이 평균 23% 증가했다는 보고가 있어요. 23%면 작은 숫자가 아닙니다. 평지에서 5분만 걸어도 헐떡거리시던 분이 30분을 걸어도 끄떡없게 되는 변화예요. 그런데 등산이라고 해서 무리하시면 절대 안 됩니다. 산 정상까지 무조건 올라가는 게 목표가 아니에요. 약간 숨이 차는 정도, 옆 사람과 대화는 가능하지만 노래는 못 부를 정도, 이게 적정 강도예요. 너무 빠르면 호흡이 짧아져서 오히려 효과가 떨어지고요. 너무 느리면 폐를 깨우지 못합니다. 그 중간, 약간 헐떡거리는 정도, 그 강도로 1시간 정도면 충분해요. 처음부터 큰 산은 무리예요. 동네 뒷산, 작은 언덕부터 시작하세요. 평소 다니시는 공원에 약간 경사진 길이 있다면 거기를 활용하셔도 됩니다. 중요한 건 약간 숨이 차는 강도, 일주일에 최소 2번 이상이라는 2가지 조건입니다. 이 조건만 지키면 어디서든 효과를 보실 수 있어요. 2번째 비결, 맨발 걷기. 솔직히 저도 처음 이 이야기를 들었을 때는 좀 의아했어요. 맨발 걷기가 폐랑 무슨 상관이지? 그런데 알아보니까 정말 흥미로운 원리가 있더라고요. 요즘 동네마다 맨발 걷기 코스를 만드는 게 유행이잖아요. 황토길, 자갈길, 모래길, 다양하게요. 이 맨발 걷기가 폐 건강에 좋은 이유는 2가지입니다. 하나는 발바닥 자극을 통해 자율신경계가 안정되면서 호흡이 깊어진다는 점. 또 하나는 맨발 걷기를 하면 자연스럽게 자세가 바르게 펴지면서 폐가 충분히 부풀 수 있는 공간이 생긴다는 점이에요. 우리 어르신들 보시면요.
구부신 등으로 걸으시는 분들이 정말 많아요. 그렇게 구부신 자세로는 폐가 절반밖에 못 펴집니다. 호흡이 얕아질 수밖에 없어요. 그런데 맨발로 걸으시면 발바닥 감각을 살리려고 자연스럽게 등이 펴지고 어깨가 펴지고 가슴이 열립니다. 그러면 폐가 다 펴져서 깊은 호흡이 가능해지는 거예요. 질병관리청에서 발표한 자료에서도 흥미로운 내용이 있어요. 60세 이상 어르신 중에 일주일에 3번, 한 번에 30분씩 맨발 걷기를 석 달간 하신 분들의 폐 기능이 평균 17% 향상됐다고 합니다. 17%요. 그리고 부수적인 효과로 혈압도 안정되고 잠도 잘 오시고 기분도 좋아지셨다고 보고됐어요. 맨발 걷기는 시간대도 중요합니다. 가능하면 아침에 하시는 게 좋아요. 이른 아침 햇볕을 받으면서 맨발로 흙길을 걸으시면 비타민 D 합성도 되고요. 폐 청소 효과도 더 높습니다. 단, 차가운 시멘트 길이나 거친 자갈길에서 무리하시면 발에 상처가 날 수 있으니까 부드러운 흙길, 잔디밭 또는 황토길에서 하시는 걸 추천드려요. 자, 정리해드리면 폐 청소의 핵심은 2가지. 약간 숨이 차는 등산 일주일에 2번, 그리고 부드러운 흙길에서 맨발 걷기 일주일에 3번. 이 2가지를 석 달만 꾸준히 하시면 박정숙 어르신처럼 10년 묵은 비염도 사라질 수 있다는 겁니다. 정말 간단하죠. 돈 한 푼 안 들이고요. 비싼 영양제 사실 필요 없고요. 멋진 운동복도 필요 없습니다. 그냥 신발 벗고 흙길로 가시면 돼요. 그리고 잠깐 한 가지 더 말씀드려야겠어요. 등산이나 맨발 걷기를 하실 때 호흡 방법도 중요합니다. 이건 의외로 모르시는 분들이 많아요. 코로 깊이 들이마시고 입으로 천천히 길게 씹는 거예요. 들이마시는 시간보다 내쉬는 시간을 2배 길게요. 4초 들이마시면 8초 동안 내쉬세요. 이렇게 호흡하시면 폐 깊은 곳에 갇혀있던 묵은 공기까지 빠져나옵니다. 여러분, 이게 진짜 청소예요. 여러분, 이거 들으시면서 한번 해보시겠어요? 저랑 같이요. 코로 깊이 들이마시고 하나, 둘, 셋, 넷. 그리고 입으로 천천히 길게 내쉬세요. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 어떠세요? 가슴이 좀 시원해지시지 않으세요? 이런 호흡을 하루에 10번씩만 하셔도 폐가 좋아집니다. 그것도 공짜로요. 자, 이렇게 폐 청소 2가지 비결을 말씀드렸습니다. 그런데 아직 끝이 아니에요. 우리가 일상에서 매일 마주치는 사소한 행동들 중에 폐를 망가뜨리는 것들이 있고요. 또 폐를 도와주는 것들이 있어요. 이거 모르고 사시면 등산 100번 다녀도 효과가 반감됩니다. 다음 이야기, 정말 중요한 부분이니까 절대 놓치지 마세요. 자, 이제 일상생활 속 작은 실수들 이야기로 들어가 봅시다. 우리가 매일 무심코 하는 행동들 중에 폐를 망가뜨리는 게 있다면 그게 가장 무서운 적입니다. 왜냐하면 매일 반복되니까요. 하루 이틀이면 괜찮지만 10년, 20년 반복되면 그게 곧 병이 되는 거예요. 먼저 마른 기침 이야기부터 해볼게요. 감기도 아닌데 자꾸 마른 기침이 나오시는 분 있으시죠? 콜록콜록, 가래도 안 나오는데 자꾸 기침만 나오는 거. 솔직히 이게 진짜 답답하시잖아요. 약을 먹어도 잠깐만 효과가 있고 물을 마셔도 그때뿐이고요. 이게 왜 나오는지 아세요? 정답은 비염입니다. 마른 기침의 가장 흔한 원인은 비염이에요. 코 뒤쪽에서 콧물이 목 뒤로 슬금슬금 넘어가면서 목을 자극하기 때문입니다. 의학에서는 이걸 후비루라고 부르는데요. 쉽게 말하면 코에서 목으로 넘어가는 콧물이 자꾸 목을 간지럽게 하니까 우리 몸이 그걸 빼내려고 콜록거리는 거예요. 박정숙 어르신도 이게 정말 심하셨어요. 잠을 못 주무실 정도였대요. 누우면 콧물이 더 잘 흘러내리니까요. 자다가 콜록콜록 깨시고 깨면 잠이 안 오시고요. 그러니까 다음날 종일 피곤하시고요. 이런 악순환이 10년 동안 계속됐다는 거예요. 그런데 폐 청소 시작하시고 한 달 만에 마른 기침이 거의 사라지셨다고 합니다. 마른 기침을 빨리 잡고 싶으시면요. 첫째는 비염 자체를 잡아야 해요. 등산과 맨발 걷기 꾸준히 하시면 비염은 사라집니다. 둘째는 편도 건강이 중요해요.
편도가 약해지면 자꾸 잔기침이 나옵니다. 그러니까 미지근한 물을 자주 드시고 입을 너무 차거나 너무 매운 음식으로 자극하지 마시고요. 그리고 이게 정말 중요한데 편도 부분을 살살 마사지해 주시면 좋아요. 목 양옆을 손가락으로 부드럽게 문지르세요. 하루 2번, 한 번에 1분 정도씩요. 그리고 두 번째, 일상의 실수. 콧물 풀기. 어렸을 때 우리 어머님이 항상 그러셨잖아요. 자, 흥. 코 풀어. 강하게 흥 풀라고요. 그렇게 배워서 평생 강하게 코를 풀어오신 분들. 솔직히 죄송한데요. 그게 우리 귀와 코를 다 망가뜨린 원인일 수 있습니다. 왜 그러냐면요. 우리 코와 귀는 이관이라는 통로로 연결돼 있다고 했죠. 코를 너무 강하게 푸시면요. 그 압력이 이관을 타고 귀로 올라갑니다. 그러면서 귀에 압력이 가해지고요. 미세하게 귀를 손상시킵니다. 한 번이면 모르겠는데 평생 강하게 푸셨다고 생각해 보세요. 그 누적 손상이 얼마나 크겠어요. 그리고 더 무서운 건요. 강하게 코를 풀면 그 압력 때문에 코 속의 염증이 부비동 쪽으로 더 깊이 밀려 들어갑니다. 그러면 부비동염이 더 심해져요. 청소하려고 한 행동이 오히려 병을 깊게 만드는 거죠. 그러면 어떻게 풀어야 하느냐? 한쪽씩 살살. 이게 정답입니다. 한쪽 콧구멍을 손가락으로 막으시고요. 다른 한쪽으로 살살 푸세요. 그리고 반대쪽도 똑같이. 절대 양쪽을 동시에 강하게 푸시면 안 됩니다. 이게 코 푸는 정석이에요. 60대 이상이시라면 특히 이 방법으로 바꾸셔야 합니다. 세 번째, 일상 이야기. 가래 처리. 이건 어른들 사이에서도 의견이 갈리는 부분이죠. 가래가 올라오면 무조건 뱉어야 한다는 분도 계시고요. 또는 그냥 삼키면 큰일 난다는 분도 계세요. 정답이 뭘까요? 결론부터 말씀드리면 둘 다 괜찮습니다. 가래가 올라왔을 때 뱉으셔도 되고 삼키셔도 됩니다. 의외시죠? 왜냐하면 우리가 가래를 삼키면 그 가래는 식도를 타고 위로 들어가요. 위에 도착하면 강력한 위산이 가래 속 세균과 노폐물을 다 죽여버립니다. 그러니까 위장으로 들어간 가래가 다시 우리 몸에 해를 끼칠 일은 없어요. 다만 가래가 너무 자주 올라오시면 그건 다른 문제입니다. 가래가 많다는 건 폐가 청소되고 있다는 신호이기도 하지만 폐가 망가지고 있다는 신호일 수도 있어요. 어떻게 구분하느냐? 색깔과 양으로 구분합니다. 맑고 투명한 가래가 가끔 나오면 정상이에요. 그런데 노란색, 초록색 또는 피가 섞인 가래가 자주 나오시면 그건 병원 가셔야 할 신호입니다. 양이 너무 많아서 매일 한 컵 가까이 나오시는 경우도요. 서울 아산병원 호흡기 자료를 보면 60대 이상에서 매일 한 컵 분량의 가래가 나오시는 분의 거의 41%가 만성기관지염 또는 COPD 초기 증상을 가지고 계셨다고 합니다. 41%요. 적은 숫자가 아닙니다. 그러니까 여러분, 가래의 양과 색깔 잘 관찰해 주세요. 자, 이렇게 일상의 작은 실수들까지 정리했고요. 마지막으로 우리 폐를 도와주는 음식 2가지를 말씀드리겠습니다. 비싼 영양제 살 필요 없습니다. 우리 부엌에 다 있는 재료예요. 첫째는 생강. 생강이 왜 폐와 호흡기에 좋냐면요. 생강 특유의 그 매운맛, 그 향. 그게 우리 몸의 기와 혈을 잘 돌게 합니다. 한방에서는 옛날부터 감기 기운이 있을 때, 오한이 있을 때, 기침이 날 때 생강차를 권해왔어요. 우리 할머님들이 감기 걸리면 끓여주시던 그 생강차, 그게 진짜 약이었던 겁니다. 생강차 만드는 법은 정말 간단해요. 생강 한 조각, 그러니까 엄지손가락 정도 크기를 얇게 슬라이스 하시고요. 끓는 물 한 컵에 넣고 5분 정도 우려내세요. 매일 아침과 저녁에 한 컵씩 드시면 됩니다. 너무 매우시면 꿀을 한 숟가락 넣으셔도 좋아요. 단, 위장이 안 좋으신 분은 식후에 드시는 게 안전합니다. 7. 둘째는 도라지. 한방에서는 길경이라고 부르는 거요. 우리 흔히 무침으로 드시는 그 도라지요. 이게 가래와 기침을 가라앉히는데 정말 좋은 약재예요. 옛날부터 한약방에서 기침약을 처방할 때 빠지지 않는 재료가 도라지였습니다. 말린 도라지 뿌리를 감초와 함께 달여 드시면 가래가 진정됩니다. 도라지 한 줌, 감초 2-3 조각, 물 2컵 정도 부으시고
약한 불에 30분 끓이세요. 그러면 진하고 달큰한 차가 됩니다. 이걸 하루 2번 정도 드시면 만성 가래에 큰 도움이 돼요. 시장이나 한약방 가시면 둘 다 쉽게 구하실 수 있습니다. 비싸지도 않아요. 한 달치 10,000원 안쪽이에요. 자, 그럼 이제 오늘 우리가 함께 살펴본 내용을 한번 정리해 드릴게요. 정리하다 보니 정말 많은 이야기를 함께 했어요. 먼저 호흡기 질환은 분명한 순서가 있다는 것. 감기, 비염, 천식, 폐질환. 이 4단계를 거쳐서 악화됩니다. 감기가 일주일을 넘기면 비염이 되고, 비염이 오래되면 천식이 되고, 천식이 진행되면 COPD 같은 폐질환이 옵니다. 비염에는 무서운 꼴이 3개가 달려 있다는 것. 부비동염, 중이염, 결막염. 이 셋은 비염이라는 한 뿌리에서 자란 가지들이에요. 코를 잡지 못하면 이 셋도 잡히지 않습니다. 내년부터 폐기능 검사가 무료로 시행되면 COPD 환자가 폭발적으로 늘어날 거라는 것. 학계 추정 12.5%, 실제 진단 이점 2%. 그 차이가 곧 드러납니다. 평지 걷기에 숨이 차시면 노화가 아닐 수 있어요. 그리고 자가 진단법. 30초 동안 숨 참기. 40초 이상이면 정상, 30초 이하면 폐 청소 시작 신호. 이건 의학적으로 검증된 방법이에요. 폐 청소의 2 비결. 약간 숨이 차는 등산 일주일에 2번. 부드러운 흙길 맨발 걷기 일주일에 3번. 그리고 코로 들이마시고 입으로 2배 길게 내쉬는 호흡법. 석 달만 꾸준히 하시면 10년 묵은 비염도 사라집니다. 일상의 실수 3가지 교정. 마른 기침은 비염이 원인이고, 코는 한쪽씩 살살 풀어야 하고, 가래는 삼키셔도 위산이 처리해줍니다. 마지막으로 우리 부엌의 2 친구. 생강차와 도라지차. 매일 2잔씩만 드셔도 호흡기가 좋아져요. 여러분, 박정숙 어르신은 오늘 광주에서 다시 손주들을 안아주실 수 있게 되셨습니다. 10년 동안 자기를 괴롭히던 그 콧물과 마른 기침에서 해방되셔서요. 며느리한테 미안해하시지 않게 됐고요. 손주들 결혼식까지 건강하게 보시겠다고 약속하셨어요. 우리도 그렇게 될 수 있습니다. 진짜로요. 호흡기는 언제든 유턴이 가능합니다. 70세든 80세든 늦지 않았어요. 오늘부터 시작하시면 석 달 후에 분명한 변화를 느끼실 겁니다. 그리고 1년 후에는 주변에서 무슨 비결이냐고 물어보실 거예요. 자식들도 부모님이 갑자기 젊어지셨다고 놀라실 겁니다. 우리 모두가 함께 건강해지자고요. 가족들에게 짐이 되지 않고요. 손주들 손을 끝까지 잡아주는 그런 어르신이 되자고요. 오늘 영상 끝까지 시청해주신 여러분, 정말 감사드립니다. 50분 동안 저랑 함께 해주신 그 시간이 여러분 평생의 건강으로 이어질 거라고 저는 확신합니다. 오늘 내용이 여러분께 도움이 되셨다면 좋아요 한번, 그리고 구독으로 응원해 주시면 정말 큰 힘이 됩니다. 우리 부모님, 우리 형제, 우리 친구분들께도 이 영상 공유해 주세요. 한 분이라도 더 건강한 호흡기를 되찾으시면 그게 우리 모두의 행복으로 돌아옵니다. 댓글에 여러분의 경험이나 궁금하신 점도 남겨주시면 다음 영상에서 더 자세히 다뤄드리겠습니다. 건강이 최고입니다. 잊지 마세요.